ফুট ফাটাল মানু পুরো কম্বল কিনি গাদি মারু বিচ সাক্ষাৎ করা পুরো উচিত মূল্য লাগি ভাবনা কথা সমাজ তো মেরে দেশে খিলো না জিন্দেগি সে দফা हो जाओ दोबारा तो मिलो ना পয়সা পাইলে সবই আতে ভালো মুরতিলি দিস জকরি টিপস দয় হলি বিংগসি তোর নাম রাখি কুকুর বহিন পাজিত লটিম তুই দিয়ে রাখা इतना लगी लिबू ए मंगरा चप्पल का चमड़ा मंगरा चप्पल का चमड़ा टैंगो को टोरूंगा करेगा हमारा मुर्गी का टंगरा मम्मा मामा का सब मुत्ती एक का इंसिस्ट ना के मेरा मुत्ती ए इंसिस्ट ना के मेरा मुत्ती कम को लगी लिबू सब ए खेल माटी लड़ा আমি কাকু দেখি ভয় না খাও এ চাট মারি লড়া কিনি যদি ঘর থুমায়া বই থাক এ